আর কাম কাজ কর, কাম করলে না নি, খরচ করা কষ্টর পয়সা না। এরা ইতা সব কামো আছে, এরা কামর পয়সা দিছে না নি তোরে? আমারে 20 টেকা দিলা করি, ইতা কমি গেল নি? ই 20 টেকা তোর নি ইগুন? তোর খবর কিতা তে? ইগুন দিলাইলাম আপনারে। কোন দিন? ইয়া আল্লাহ, আপনে তো ভুলি যান, আপনে মন ভুলা তো আপনে। অয়, অয়। সালাম আলাইকুম ভাই। ভাই, ভাই, ভাই। ওয়ালাইকুম সালাম। কিতা বা, তোর ইয়া তুল্লা, কিতা না ভাই? ভালা আছইন নি? আছি আলহামদুলিল্লাহ। আমি অউ যাইতাছলাম, অউ না আপনার ঘর, বুঝছইন নি, আপনার লগে দেখা করাত। অনো না নি আপনার ঘর? অয়, অউ তো ভাই। ও আচ্ছা, আচ্ছা, তো ঘটনা অইলো কি, আরে, জানইন নি কিতা করছি অখন? কিলা থাকতাম ভাই সাব, বুঝছইন নি? লন্ডন আসলে আর থাকা যাইতো না, লন্ডন থাকি যাইতে অইবো। ঘটনা অইছে কি, আরে, অউ যে, অউ মাসো জানইন নি আমার বিল? 180 পাউন্ড দিলাইছে বিল আপনার। আমার এই জাগাত খালি 40 পাউন্ড, 50 পাউন্ড অইতো, বুঝছইন নি? অনেক ঘটনা অইছে কি, আরে, ভাইরে কই, কাহিনী অইলো গিয়া, ও, আমি বেতন পাইলিমু। ও মাসর এন্ডেদি বেতন পাইলিমু। পাইলেও আমি আপনারে দিলাইরাম। আপনে টেকা লইয়া কুনু চিন্তা করবা না। আমারে ও 80টা পাউন্ড দিলাইলে আমার অইযিবো, বুঝছইন নি? গ্যাস ইলেকট্রিক দিলাইতাম পারমু। না, না, আমার গেছে টেকা পয়সা নাই। তুই তো যাইতে রে, ও যাগি, আমি আমার যাইতাম, আমি আমার যাইগি। ইয়া আল্লাহ রে বাবা, ও তো ও খাড়ার উপরে না করি দিলা, বুঝছইন নি? আমি কিতা টেকা মাইরা খাইছি নি? না কেউ আমার বিচার দিছে আমার কথা? আমি কিতা 80 পাউন্ডর বেটা নায় নি? আচ্ছা, কত আছে, কত আছে? দেউক্কা, দেউক্কা, থুড়া হেল্প করউক্কা, আমি অনে আটকি গেছি, কিতা করমু? দেউক্কা, দেউক্কা, করউক্কা। দেখি দে রে, ভালা, পয়সা পয়সা নাই, দেখি দে না, আছে নি? আচ্ছা, দিবে তো? ইয়া মাবুদ, মাইরা খাইতাম না বাবা। না, দেখিস রে বাবা, দেখিস। না, আপনার বড় ভাই না নি, দিলাউক্কা। দেখিস, দিবে তো? ইয়া মালিক, বা করউক্কা, না বাবা, আমার কাছে ওটা আছে রে বাবা, কিন্তু ওগুন নিয়ে। আচ্ছা, আরো আছে কোনো না, ভাই? দেখিস। আর নাই নি? না, আচ্ছা, দেখিস, তুই কথা ঠিক রাখিস কিন্তু। আচ্ছা, দেউক্কা। দেউক্কা। কথা ঠিক রাখিস, দেখিস, কথা আমি শুনবো না। ও আঙ্কেল, সালামু আলাইকুম। ওয়ালাইকুম সালাম, ভাতিজা নি বেটা? ইয়া মাবুদ, কিতা অবস্থা চাচা, ভালা আছইন নি? ভালা আছি। সুন্দর কালারর টুপি লাগাইছইন। তো দেখি আপনারে আইলাম। কিতা অবস্থা, শরীর তো ঠিক আছে তো? ভালা আছি। অখন তো এমন কিলা অবস্থা কইতাম, বুঝছইন নি? অখন তো চলতা পাররাম না ফ্যামিলি লইয়া, বুঝছইন নি? এমন এক ক্রাইসিসর মাঝে আছি, কিলা কিতা করতাম, বুঝছইন নি? বিল বাজার লইয়া ইয়ো নাই কিতা, আমি তো আসলে গেলাম না আপনার ঘরো একবার। দেখছি এক মুকুর দেওয়ালা আপনে নাই, গাড়ি নাই সামনে, লাগি আর গেলাম না। তো চাচায় কিতা করতা পারি, ভাতিজা? অখন হুনউক্কা, আমি আপনারে কই, কিতা করতা পারইন মানে, ভাতিজা তো সব সময় আপনার গেছে আই, বুঝছইন নি? যা দরকার ছাড়া তো আর আই না। ঘটনা অইছে কি, আমার অউ ডিশ বিলটা আটকি গেছে, বুঝছইন নি? অখন গিয়ে, ওখানে যেন কাম করি রেস্টুরেন্টো, বুঝছইন নি? বেচারা মানে ব্যবসা তো স্লো তো, সব তো বুঝা লাগে না নি, বুঝছইন নি? তাইন কইছইন আমারে দিলাইবা কালকে। তো আমার ডিশ বিলটা আজকে পে করা লাগে, বুঝছইন নি? তো আমারে যদি 30টা পাউন্ড দিতা, তো ডিশ বিলটা পে করিলাম নে। চাচার গেছে অনে তো পয়সা নাই, বুঝছো নি? আমার তো বিল বাজার না, আছে, আছে, তুকাউক্কা পাইবা, মুরব্বি মানুষ, তুকাউক্কা, দেখউক্কা, চিপা চাপায় আছে। আমার কাছে নাই, অনে বর্তমানে ভাতিজা, বুঝছো নি? থাকলে আমি অবশ্য দিলাম নে। পারবা, পারবা, দেখউক্কা, দেউক্কা, দেউক্কা। চাচা তো বিল বাজার, আচ্ছা, আমি চাচা তো বেশি পাই না, বুঝছো নি? হুনউক্কা তে। চাচার পেনশন কম একটু, বুঝছো নি? আর ওইটা দিয়া কিছু চলি। আচ্ছা, আমি দিলাইমু আপনারে, আমি তো ঋণ নিরাম, আমি তো দিলাইমু আপনারে। দিলাইবে তো, থাকলে তো আমি দিলাম না। নাই, তো পারতা নায় আপনে? না, ভাতিজা পারতাম নায় বা। আমার কাছে থাকলে দিলাম না ভাতিজা, বুঝছো নি? আর তখন আমার নামাজের সময় অই যার। তে আমি যাইগি, বুঝছো নি? আচ্ছা, দেখো কি, আপনার মুরব্বি মানুষ, সাতাইয়া লাভ নাই, বুঝছো নি? মুরব্বি মানুষ, বাদে চলো দৌড়বে আমার পিছে পিছে। বুঝলাম না, টেকা তো দরকার আছিল আরো। আজকে তো 20 টেকা, 30 টেকা, আর কেউ পাইতাম না নি বা, আরো তো দরকার আছিল। আচ্ছা, দেখি, পাইমু নি। ইস, তো পাইমু না আমরা। ঠান্ডাও লাগে। অনো জিজ্ঞাসা করি। ও, সাজান ভাই! ভাই রে ভাই, ভাই, কই, ভাই, ইবা কই যাইরা? ইয়া। যাইরাম তো রে বা, আমার দরকারে। যে ভাই, আটি আটি যাইরা, বুঝা যায় না কিতা তুকাইরা, না কিতা হারাই দিছো? তুকাইরাম না, এগুলো তোমার দরকার। ইয়া, ভাই সাহেব তো দেখলাম বহুত দিন পরে। কিতা অবস্থা, ভালা আছেন? আপনারে তো কি পাই না ইদানিং? কই থাকইন? আমি তো আমার ভাই কাম কাজে ব্যস্ত। না, কাম কাজে থাকাটা স্বাভাবিক, কারণ ইউকে লাইফ তো, ইউকে লাইফ কাম কাজে থাকাটা স্বাভাবিক। তো অখন, ভালা অইলো, আপনারে পাইয়া, বুঝছো নি? অখন কাহিনী অইলো গিয়া, আরে ভাই তো থুড়া জাগাত আটকি গেছি, বুঝছো নি? অখন আপনার লগে আমার কন্টাক্ট করার কথা আছিল, বুঝছো নি? মনে মনে খেয়াল করছিলাম, মানে মনে মনে খেয়াল কইরা তো অয় না, যেহেতু পাইলাম, ওইটা আর কইলাই। অখন ও আমার ডিশ বিলটা আটকি গেছিল, বুঝছো নি? অখন ভাই থুড়া পয়সা লাগি আটকি গেছি, একটু হেল্প করো না ভাইরে। দিলাইমু নে আমি, ও আমি পাইলিমু, বেতন পাইলিমু, ও কাইল পরশু লাগা পাইলিমু, দিলাইমু নে। তুমি আমার কাছে পয়সা খুঁজরায়, আমার দেশো পয়সার দরকার, আমিও কালকে বেতন পাইছিলাম, পাইয়া আমার বইনর বিয়ার লাগি দেশো পাঠাই দিছি, বুঝছো নি? অখন আর তো কুনু পয়সা আমার কাছে নাই। বুঝলাম না, হকলটু কিতা করায় ধরিল না কিতা? আমি অনে বিপদো অইলাম, হকলেও বিপদো, কুনতা বুঝলাম না। একবারে নাই নি আপনার গেছে? অখন দিলে তুমারে 5 পাউন্ড দিতাম পারমু। 50টা পাউন্ড দেউক্কা কমপক্ষে। 30টা পাউন্ড। আচ্ছা, কত আছে, কত আছে? দেও, আচ্ছা, যত আছে দেও। আমার তো অনে বিপদো পড়ি গেছি, কিতা করমু? মানে দেও, যত আছে। ওগুন আছে ভাই, আর তো পয়সা আর নাই? নাই। দেখউক্কা, ছিলা আছে ভাই? না, নাই ভাই, নাই, নাই। আচ্ছা, তে দেউক্কা, ওগুনু মনে করলায়, পাইলাম আর কি। আচ্ছা, তে দেউক্কা, ঠিক আছে। কই, এটা রাখবা কি? ওকে ভাই। দিমু নে মনে করি, বুঝছো নি? ওকে। 55 করি কিলা দিল, আমি তো বুঝলাম না। তো থাকউক, 55 তো বালা। ঠিক আছে না? 55 পাইলাম। ওকে, যাও, যাও। আসসালামু আলাইকুম, ভাই সাহেব। ওয়ালাইকুম সালাম। কিতা খবর, বালা আছইন নি? অয়, বালা। তোর খবর কিতা? ও তো আছি বালা। ইয়ো, আমার কিতা, ভাই এগুরে বুঝছইন নি, ছোট ভাই এগুরে পাঠাইছিলাম। হ্যাঁ। এখন আর না বুঝছইন নি, এমন এক বেজাঙ্গা লাগছে, ইয়ো কিতা। 20 টা মান দেউক্কা আমারে। 20 মান দিয়া তুই কিতা করতে? 20 মান আমার ও কিতা দরকার আছে, আমি দিলাইমু আপনারে, দিলাইমু। ও কাইলকে দিলাইমু আমি আপনারে, দিলাইমু 20 টাকা। না, ও যে আগের বার নিছলে, এগুন তোর খবর কিতা তে? এগুন দিলাইলাম আপনারে। কোন দিন? ইয়া আল্লাহ, আপনে তো ভুলি যান, আপনে মন ভুলা তো আপনে। অয়, অয়, আন্তাজি দিছত না মনে হয় আগের বার। না, দিছি আমি আপনারে। দিলে তো আমার মনো থাকতো। কোন দিন দিলে কও? আচ্ছা, দিলাইমু নে আমি, দিলাইমু, কালকে দিলাইমু আমি, দিলাইমু। সব টেকা লগে দিলাইমু। হাছা দিলাইবে তো? ও, দিলাইমু, দেউক্কা, দেউক্কা। পরে উদা অইতে না। আচ্ছা, দিলাউক্কা, জলদি দেউক্কা, জলদি। আচ্ছা, অয় নে, ধর। সকাল দিলাইস, হ্যাঁ? আচ্ছা, ঠিক আছে, 20 মান আছে তো কেন? অয়, 20 মান। আচ্ছা, যত আছে তত বালা। আচ্ছা, তাহলে যাও, কাকি। দিস তে, মনে করি দিস। ও চাচা, বাবা, শমশের এগুরে দেখলে নানি? ও, দেখা অইছিল, আমি নমাজো যাইবার আগে একটু দেখা অইছিল তার লগে। আমি তো এটা তুকাইরাম বা। কিতা অইছে ভাতিজা? এত ঘটনা ঘটাইলছে, এত আমার পয়সা নিছে বা, নিয়া তো আর খবর নাই, তার পাত্তা নাই। ভাই, আপনার কাছে পয়সা নিছে নি? হে তো আমার কাছে ওলা নিছে। ও কিতা কও? তে তো এক এক করি হকলরে আতাইলা না কিতা বা? ইয়ার কিতা কও ভাই, ইগু তো বা শর্ট সার্কিট অই যার লাগে। তোমার ও জিপি আছে না, আমারে এদিন কইছো না, এর কাছে পয়সা নিছে, জিপি ভাই চিনছো নি? ইয়া, আমার তো ভদ্র মানুষ, তোমার বালা বালা মানুষ, যারে পায় তারে কামড়াইলা। চাচারে তো কামড়াইতে পারছে না, চাচা কিন্তু পুরানা। এ তো লাগে, চাচার এটা আইডিয়া আছে। বড় প্রফেশনাল অই গেছে। সবরে আতাই দিছে, সবরে আতাই দিছে। তারা তার অভ্যাস আছে। উবা, উবা। আতাইয়া, আতাইয়া। আমিও পাইছি না, আমারও যে পাইলে তুমি পয়সা খরচ করিও না নি, তারে আমি ধরিলিমু। এ তো আরেকবার আমার কাছে পয়সা নিছে, নিয়া তো তার খবর নাই, দিল না। লাস্ট আমি বার বেরিয়া ধরছি রে, আমি অন তো দেখলাম, মনে হয় আছে লাগছে। এলা মারতে যেলা অভিনয় করে না নি, লাগে যেমন এমন ওই হাসরো বিপদো পড়ছে। ওলা বাদে এইটা ট্রেনিং করতে লইল। ও অভিনয় করায় তো তার দোয়া লাগে। এটা আসলে জানো নি, এটা এখন মানুষ আছে, বুঝছো নি? ঘুরাঘুরি করবো, কাম করতো না। আমরা কত কাম করি, আতর করুর ফাল্লা, এটা আত পা জ্বলাইলে তান্দির ভাই কাম করছি এক সময়। চাচা তো কাম করতো না রেস্টুরেন্টো বা। রেস্টুরেন্টো তো আমি কাম করলাম কাম করলে বুঝছো নি, এটা সব খরচ করা লাগে না। এটা একটা মানুষের স্বভাব দেখো, ও দেশো কও, বাংলাদেশো কও, সব দেশো আছে। কাম করতো না, টাইম মতো কামো যাইতো না। একদিন কাম করলে 3 দিন কাম করতো না, এক হাপ্তা কাম করে একদিন কাম ফালাই আইও। হয়। আইয়া মানুষরে খালি খরচ খরচ দিছে। এগুলো আগে ও খাইতে তো রয়ে গেছে। মানে আইলা ও ধান্দা বালছে, ধান্দা বালছে। আমরা যেন দিলাই না নি। দিয়া তো আমরা আরো সরি। আরো। ও সরি। আচ্ছা, আমি তারে পাই দেখি। আমি আসলে এরে কিতা পাইলে করতাম হইব। অবশ্যই। ও তো আমরা দীক্ষা দেবো তারে। আমি মুরব্বী মানুষ, চাচা, বুঝছেন? আমি জানা মসজিদ, আমারও আতাই দিছে। কইছিল, "মা, চাচা আছে নি পয়সা?" আমি কই পাইতাম? চাচা কাম লইতে পারছে না। হ্যাঁ? চাচারা তো কাম, হ্যাঁ? চাচা তো বড় বেশি ভাই, শক্ত ভাই। পুরানা? পুরানা। চাচা মনে হয় আরো যে কোনো দিয়া মনে হয় ঠকা খাইছে, এর লাগি সাবুদ হয়ে গেছে। বহুত তো খাইছে ভাই। ও তো খাইয়া তো অনেক কিছু হেদাত হইছে। তারে পাইলে আর তার দিন না জান দিয়া, বাসি করে বাদ করে দিলাম আমরা। আচ্ছা, ভাই সাহেব, বাদ দাও, এগুলো মাথা মাথা লাভ নাই। আর চাচা তো করবা। আমরা তো মসজিদ, আল্লাহর হুকুমে আমরা মসজিদ যেটা করছি বলতে আমরা এলাকাত। তো মসজিদ কিলা মানুষ উনুষ নেওয়া যায়, মসজিদ যখন নেওয়া যায়, এবার বাচ্চা কাচ্চারা কিলা মক্তবো নেওয়া যায়, আমরা অত চিন্তা করি। আর ইগু বাদ দিল কার? আর মসজিদ আমরা যাই। ঠিক আছে, আমরা মসজিদ আমরা যাই কিলা। ওকে, দাদা, মসজিদ সুন্দর করা যায়, এখন দাদা। কিলা ভালো যায়। ওকে, ওকে, আসসালামু আলাইকুম। ওকে। ওই শমশের। ভাই সাহেব। কিতা খবর, ভালা আছো? জি, ভালা আছি, ভালা আছি। ওই, ডাকি দিন লোকখানি। কই যাও কা? আমি যাইতাম অনে এক জাগা। ডাকি, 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 ভাই, না, যাইতাম তো অনো। না, ভাই, না। তোর নামে তো বিচার আর। তুই কিতা করে ঘটনা জানোস নি? ও মৌনরে বিচার দিছইন। আমরা হবা করে মসজিদর চাচা তাইনও বিচার দিছইন। ওরা শাহজাহানও বিচার দিছইন। তুই বলে তারা পয়সা খরচ না, পয়সা দিলে না। তাইন তো তারা তোরা তুকাইরা। কিওর পয়সা? না, না, ইতা আন্তাজি মাতরা, তারা দিয়া আসছি। না, না, দিলাইছি তো, আনছি না, ইতা আর বাও তো আন্তাজি আপনার গেছে, বুঝছইন নি, মানে আপনে ফোন দিলে ফোন ধরস না। দা, ইতাও আর গতবার যে আনছিলাম, এখন দিলাইছি। ইবার ও আনছি, আনছি, দিলাইমু, আমি দিলাইমু কইছি তো। ও দেখা অর না, দিতাম, কিলা কামে কাজে ব্যস্ত। আচ্ছা, দা, ওটা দুনিয়ার কিতা হকল মানষে মিছা মাতইন না। তারা পয়সা কিন্তু ভালা কথা দিলাইছে না, তারা হান্না বিচার দায়ের করবো। আর তোরে দেখি এখন মসজিদ তো মিলে না, আগে তো মসজিদো মাঝে মাঝে আইতে। না, ভাই সাহেব, অইছে কিতা, আমি তো অনে নয়া কাম করতেছি না নি, বুঝছইন নি? অখন তোরাও আইমুনে, আইমুনে। তুই তো লাগা শুক্রবারে অই গেছিস, তো হাপ্তাত কি একদিন গেছেন গিয়া? না, না, আমি এই দিনও তো আপনার পিছে দিন নামাজ আসলাম। কোন দিন? আপনি নামাজ শেষ কইরা আপনি আপনার তসবি টিপরা। করিস, এক কাম করিস, আর কাম কাজ কর, কাম করলে না নি, খরচ করা লাগতো নায়। যেরা কাম, যেরা তোরে খরচ দিছে, এরা কিতা? না, আমি কামো ঢুকি গেছি, নয়া কামো ঢুকি গেছি। আমি খুব ভালা একটা কাম পাইছি তো। তোর তো খালি কাম যায়গি। না, না। এটা তুই ভাই হুন, আরো বহুত খবর করাস, তুই ফাউলামি করাস, জুফরামি করাস। যেরা তোরে পয়সা দিছে, এরা কিতা, এরা কষ্টর পয়সা না, এরা কিতা সব কামো আছে, এরা কামর পয়সা দিছে না আমি তোরে। আমারে 20 টেকা দিলা করি, ইটা কমি গেল নি? ই 20 টেকা তোর নি গুন। তুইও 20 টেকা রুজি করিয়া আমারে দিচ্ছেন, দেখো না তোর কিলা লাগে। আচ্ছা। বুঝলি, ইটা ছাড়, আল্লাহ দিছে, ইটা ছাড়, বুঝলি, আচ্ছা। কাম কর। আর মসজিদো আইস, নামাজে মাঝে আইস, আল্লাহ। আচ্ছা, আমারে তো মিটিং উটিং করা হই না। তোর মিটিং রাখতা গেলে তুই ফোনও ধরস না মাইনষর, মাইনষে সবাই তোর কাছে পয়সা পায়। আচ্ছা, আমি মনে করিস। আল্লাহ বিল্লাহ কর না নি। আল্লাহ বিল্লাহ করলে না, ইতা অভাব আর কিচ্ছু থাকতো নায়। আর ইতা ই মাইনষর কাছে খরচও করা লাগতো নায়। আর জুফরামি ফাউলামি ইতা আরো কিছু খবর হল পাইরাম। দা স্যার, আল্লাহ দিছে, বুঝলি? আচ্ছা, ও দিলাইরাম তারার পয়সা, তারা বেশি দিলাইবে তো? ও দিলাইরাম, ও দিলাই। ওকে।